जीआरएस पार्लमेंट सभ्यु प्लकार पटको निर्वहिस्ट डेली दाने जवाब ले मैं अड़ते बाइल्ड राइस को तेलंगाना वे बाइल्ड राइस बाइल चे ओनली 50% बाइल चेनपड़े याबाई शातमें रा राइस अंत का उलटा पलटा माला मे बिह्य कुनमा अंद्र मंत्री किशन रेड्डी माटा बैडल के अंत दुरद चाल दुर्मार्गम पद्धति चाला चाल दुर्मार्गम पद्धति और राष्ट्रा की केन्द्र मंत्री उसे राष्ट्र प्रजा सतोष पड़ता अरे अच्छे ओनर भाई को राष्ट्र में गटने पड़ता यासंग बाइल रेस वस्तुवाले अच्छे सिपाही किशन रेड्डी इतना उपस्ते सिपाही किशन रेड्डी अंत कदा कुणम रंडा केन्द्र मंत्री आवना तेलंगा को अर्थं चाटगा दद्दम ऐम वेरी सारी एम माटा अतन उन्मादलाटा ई ब्लेम डेफिनेटली नी दम्मे प्रभु मंत्रो को बाइल्ड राइस तेलंगाना वस्तु बाइल्ड राइस वस्तदी 35 डिग्री टेंपरेचर पड़ते पट को अभी सात का दिखने पालसमी मे चेतगा मंदिर मीदी रईत हंत प्रभुत् दिखमाल चटी मी प्रधानमंत्री क्षमापण चपंटी अल रही मत भारत देशा भारत देश रईतांगा एनकू क्षमापण अर्थं का 750 मंदिर रैत पुटन पे हंत पार्टी माटतरा रईत राबंधु पार्टी वास्तव का 750 मंदिर चचिपोलेदा 13 నెలలు పాపం వారు కరోనాలో ఎండలో వానలో చలిలో ఆడ చస్తే వాళ్ళని ఆందోళన జీవులని అవమానపరిచి ఇష్టమైన నోటికొచ్చిన కారు కూతలు తిట్టి కొట్టి సంపమని హర్యానా ముఖ్యమంత్రి చెప్పి కార్లకిచి తొక్కిచి సంపి చివరికి క్షమాపణ చెప్పింది మీరు మళ్ళా సిగ్గులేకుండా మాట్లాడుతుంది ఇలా మేము రైతు బంధువులం మేము చేయలే నాశనం అయిపోయినటువంటి చెరువులని బాగు చేయలే कनबड़ते दा ये ऊरकोस्व प्राजेक्ट मे कटले कनबड़ते इला स्टेबिल कयकू आनगोइंग प्राजेक्ट मे कंप्लीट इवा कंप्लीट एल एमपैल प्राजेक्ट इवा कंप्लीट मिड माइनर प्राजेक्ट इवा कंप्लीट नेट्टेंपाडु कलवकुर्ति भीमा कोयल सागर इवा कंप्लीट दशाब्दाल तरबड़ पे उ देवादल प्राजेक्ट इवा कंप्लीट इवन का अडगोल का माटाड़ता राजकीय चिल्लर राजकीय मारता चिल्लर लूज माटल इंत चीप मरी दरिद्रम पेट्रोल डीजल रेट वेवल्ड देश नरेंद्र मोदी प्रभुत्म का किशन रेड्डी मंत्री उन् प्रभुत्म का अब कुड़ाइल धर इला कुड़ाइल धर कुड़ाइल धर तक अबद्धा ची मोसम से देशा डीजिल धर पुतर पचन तदपरी राष्ट्र व्याड तग्तार धर्ना चाहिए सिग्गुंद इज्जत मन इंत अमायक प्रजर गोरेला पाल मे तग्या इदा इध नीचा इधरा परपाल देशा परपाल प्रभुत्म से गोपतन इधी इदेम दंदा अंडी नाकु अर्थं कादु डेफिनेट गा वीळ्ळु मुंचेटोळ्ळु तप्प मंचि चेस्तोळ्ळु कादु तेलिपोयिंदि इप्पुडु रैतुल व्यतिरेक पार्टी 100% किशन रेड्डी माट्लाडुतो रैतुलतो मोडी उंडु रैतुलतो मोडी उंडु कोनुमनि बाइल रैस कोनुमनि नुव्वंत गोप्पोडव अयिते अच्छे कोनरा को केन्द्र तो माटाता चु ने पड़ ते 75 लक्षल एकर बड़ी मैं रेडी उन्मा ये उठा मे वाँमा एवं मोसम से रैतु बंटे वाल कुंपल आरीपाले
గందరగోళం తెలియదు కదా ఇక్కడ తెలంగాణ మళ్ళీ రైతుల ఆత్మహత్యలు పునరావృతం కావన్నా ఇది చాలా భరించరానటువంటి మాటలు ఇలా అదని మాట్లాడియాల అగ్రికల్చర్ పాలసీ నీకు ఎరక తోక అగ్రికల్చర్ పాలసీ మాకు ఎందుకు లేదు అగ్రికల్చర్ పాలసీ బ్రహ్మాండ అగ్రికల్చర్ పాలసీ లేకపోతేనే 141 లక్షల రూపాయల బియ్యం ఇచ్చిన మనకు పోయిన సంవత్సరం अद्ता का वर्ड पड़ी बाइल रईस अटवा को भाई चपंटे अभी अच्छेट अंत वाट मुख्य मूड चूड़ी द्वारा मुख्यमंत्री गारता केन्द्र कैबिनेट मंत्री अंत केन्द्र कैबिनेट मंत्री प्रधानमंत्री पनचे वन अमांग द सेंट्रल कैबिनेट मिनिस्टर्स एलेक्टेड एंड ट्रीटेड एज द प्राइम मिनिस्टर अंत गोप स्थाई और गौरव केन्द्र मंत्री ने पटकोनी भाष मेर वाड़ी पदू निजा सभ्य सामजन सिग्गु तो तलदुकने पदाल वाणा चुप्त मुझे नागल एटते एनकाल नागल अट्लोदी मुख्यमंत्री गाराड़नरनी मुख्यमंत्री गार अला पदा वाड़नरनी मेवेवरना आवेशा गुर రెచ్చిపోయేదన్న అట్లాంటి పదాలు మాట్లాడితే రాష్ట్ర ప్రభుత్వం మన మహారాష్ట్ర ప్రభుత్వం ఏ రకంగానైతే కేంద్ర మంత్రి మీద కేసులు పెట్టి రిమాండ్ చేస్తామని చెప్పి నానా యాగి చేసిందో ఆ రకంగా యాగి చేద్దామని చంద్రశేఖరరావు గారి ప్రభుత్వం ఒక ముందస్తు ప్రణాళిక తోటి ప్రతిపక్ష నాయకుల్ని ముఖ్యంగా భారతీయ జనతా పార్టీ రాష్ట్ర అధ్యక్షుడు బండి సంజయ్ గారిని కేంద్ర మంత్రి కిషన్ రెడ్డి గారిని అదే రకంగా పీయూష్ గోయల్ గారిని ఏకవచనం లో మాట్లాడడంతో పాటు అసభ్యకరమైనటువంటి పదజాలంతో మాట్లాడుతా ఉన్నారు ఇది ఆ కుర్చీకి వన్న తీసుకురాదు పైపెచ్చు మీలాంటి వాళ్ళు భాష మీద పట్టున్నామని చెప్పుకునేటువంటి వ్యక్తులు ఇట్లాంటి పదాలు మాట్లాడితే నిజంగా కూడా చదువుకున్నటువంటి వాళ్ళంతా కూడా అవమానానికి గురవుతున్నారు ఆవేదనకు గురవుతా ఉన్నారు రైతుల్ని ఆదుకోమని చెప్తే చౌటలు దద్దమ్మలు సన్నాసులు ఇట్లాంటి పదాలు ఉద్యమ సమయంలో పడితే బాగుండే వాడితే ప్రజలు కూడా స్వాగతించిరు హర్షించిరు కానీ ముఖ్యమంత్రి అయిన 7 సంవత్సరాల తర్వాత మీరు చేయాల్సిన పని మీరు చేయండి అని చెప్తే ఇట్లాంటి పదాలు మాట్లాడడం ఇంతకంటే ముందుకు వెళ్లి గ్రామీణ వాతావరణంలో తీసుకునేటువంటి ఇంకొన్ని పదాలని ఒక కేంద్ర మంత్రికి వ్యతిరేకంగా మాట్లాడడం అనేది ఎంతవరకు సమంజసము ఆ మాటలు మాట్లాడిన తర్వాత మీరు ఆ కుర్చీలో ఉండడానికి నిజంగా అర్హులా కాదా అనేది ఒకసారి మీరు ఆలోచించుకుంటే బాగుంటుంది తెలంగాణ ఉద్యమం చేసిన కాలమంతా ఒక మాట చెప్పేవాళ్ళం ఈట్ కా జవాబ్ పత్తర్ సే దేంగే అనేది ఒక మాట చెప్పేటోళ్ళం కాబట్టి మీరు ఒక బూత్ దిడితే మేము నాలుగు బూతులు దిట్టాలని మీరు కోరుకుంటున్నారు తద్వారా కేసులు కావాలని కోరుకుంటున్నారు తద్వారా కార్యకర్తల మధ్యలో విభజన రావాలి రాష్ట్రంలో ఒక రకమైనటువంటి ఘర్షణ వాతావరణం ఏర్పడాలి భౌతిక దాడులకి కింది స్థాయిలో ఉన్నటువంటి కార్యకర్తలు దిగాలని ముఖ్యమంత్రి గారు కోరుకుంటున్నారు నేనిది ఏదో గాలికి మాట్లాడాలి కాబట్టి ముఖ్యమంత్రి లాగా గాలికి మాట్లాడతలేను ముఖ్యమంత్రి గారు ఇటీవల కాలం లోపల వెస్ట్ బెంగాల్ లో మమతా బెనర్జీ గారికి సలహాదారుడిగా పని చేసినటువంటి పీకే గారిని ఈ మధ్యలో రెగ్యులర్ కలుస్తా ఉన్నారు బహుశా ఇవన్నీ ఆ పీకే గారు ఇస్తున్నటువంటి ఉచిత సలహాలు గనబడతా ఉన్నాయి నాకు ఎందుకంటే రెండో టర్మ్ పూర్తి చేసుకున్న తర్వాత మూడో టర్మ్ వెస్ట్ బెంగాల్ లో ఎన్నికలు జరిగేటువంటి సందర్భం వచ్చినప్పుడు ఆ దీదీకి ఇదే పీకే అనే వారు అడ్వైజర్ గా పని చేస్తున్నారు వారు ఏం చెప్పినో మనం అందరం చూసినాం వెస్ట్ బెంగాల్ ని రణరంగంగా మార్చిండ్రు హిందూ ముస్లిం విభజన పేరిట కొట్టుకునేటువంటి రీతి లోపల చేస్తున్నారు భౌతిక దాడులకు దిగేలా చేస్తున్నారు కార్యకర్తలు కార్యాలయాల మీద దాడులు చేసుకొని అంటు పెట్టుకునేటువంటి దుస్థితికి తీసుకొచ్చిండ్రు ఇలా చంద్రశేఖరరావు గారు అనుకుంటున్నట్టు ఉన్నారు బహుశా నేను మౌనంగా ఉంటే మా కార్యకర్తలంతా భయపడిపోతా ఉన్నారు భారతీయ జనతా పార్టీ ఫుల్ ఫ్లెడ్జ్డ్ గా దిగినట్లయితే నా పరిస్థితి ఇబ్బందికరంగా మారుతది అని అనుకున్నప్పుడు బహుశా పీకే గారు చెప్పినట్టు ఉన్నారు ఉంటే ఉంటావ్ లేకపోతే పీక్తే వీక్తో కానీ భౌతిక దాడులు చేయి రాష్ట్రాన్ని రావణ కష్టంగా మార్చు గందరగోళమైనటువంటి పరిస్థితులు సృష్టించు డిఫెన్సివ్ మెకానిజం కంటే అఫెన్సివ్ మెకానిజమే మంచిది వెస్ట్ బెంగాల్ లో దీదీ గట్ల చేసి మూడోసారి గెలిచింది కాబట్టి నువ్వు కూడా ఇందిరా పార్క్ దగ్గరికి పోయి ధర్నా చేయి మీ మంత్రులతోటి అందరితోటి ధర్నాలు చేయించు
భౌతిక దాడులకు రెచ్చగొట్టు మతం పేరు మీద హింసను ప్రేరేపించు బహుశా ఇవన్నీ ముఖ్యమంత్రి గారు ఫ్రస్ట్రేషన్ లోంచి పీకేనో ఇంకేకేనో ఇంకెవరో ఇచ్చినటువంటి ఒక తప్పుడు సలహాలోంచి తీసుకుంటున్నటువంటి అనాలోచిత నిర్ణయాలుగా భారతీయ జనతా పార్టీగా మేము భావిస్తా ఉన్నాం నిజంగా వడ్ల పంచాయతీ ఉంటే వడ్ల మీద శాస్త్రీయమైనటువంటి డిబేట్ కి కేంద్ర ప్రభుత్వం కేంద్ర మంత్రులు సిద్ధంగా ఉన్నారు నిన్న ముఖ్యమంత్రి గారు చెప్పినటువంటి లెక్కనే ఒకసారి మనం గమనంలోకి తీసుకుంటే యాసంగి పంటలో వడ్లు 35 డిగ్రీల సెంటీగ్రేడ్ దగ్గర పండిస్తే 50% బియ్యం వస్తాయి మిగతాయని నూకలు వస్తాయి అని చెప్పి ముఖ్యమంత్రి గారు చెప్పిండ్రు మిగతా సీజన్లలో 67% బియ్యం వస్తాయి అని చెప్పిండ్రు అంటే మిగతా సీజన్లలో వచ్చే 67% బియ్యానికి యాసంగిలో వచ్చే 50% బియ్యానికి మధ్యలో ఉన్నటువంటి డిఫరెన్స్ కేవలం 17 కిలోలు మాత్రమే 17% మాత్రమే 100 కిలోల వడ్లిస్తే మిగతా సీజన్లలో 67 కిలోల రైస్ వస్తే యాసంగిలో 50 కిలోల రైస్ వస్తది అంటే ఒక క్వింటాల్ వెనకల వస్తున్నటువంటి డిఫరెన్స్ ఎంత అంటే 17 కిలోలు ఇది రైతుకు రావట్లేదు రైస్ మిల్లర్కి వస్తున్నటువంటి నష్టం ఈ నష్టాన్ని పూర్చడానికి సార్ పక్కనే మహారాష్ట్ర ఉంది కొత్తగా ముఖ్యమంత్రి అయ్యిండు నీ అంత అనుభవం లేదు మహారాష్ట్ర ముఖ్యమంత్రి గారు పర్ క్వింటాల్ కి 200 రూపాయల్ని రైస్ మిల్లర్ కి బోనస్ కింద ఇస్తున్నారు అంటే యావరేజ్ నా కిలోకి 10 రూపాయలు చెప్పున లెక్క కట్టి రైస్ మిల్లర్ కి మహారాష్ట్ర ప్రభుత్వం ఇస్తుంది 17 కిలోలకి 13 రూపాయలు చెప్పున లెక్క పెడితే దాదాపు 200 రూపాయలు అవుతాయి అంటే రైస్ మిల్లర్ నూకల్ని అమ్ముకుంటే 15 16 రూపాయలు వస్తే దానికి మిగతాయి కలిపితే రైస్ మిల్లర్ కలిపేటువంటి నష్టాన్ని బోనస్ రూపం లోపల ఈ దేశంలో ఉన్నటువంటి అనేక రాష్ట్రాలు ఉన్నాయి ఇస్తా ఉన్నాయి మన పొరుగునున్న మహారాష్ట్ర 200 రూపాయలు ఇస్తా ఉంది పర్ క్వింటాల్ కి రైస్ మిల్లర్ కి పక్కన ఉన్నటువంటి మధ్యప్రదేశ్ రాష్ట్రం 200 రూపాయలు ఇస్తా ఉంది రైతుకి పర్ క్వింటాల్ మిల్లర్ కి రైతు 200 రూపాయలు బోనస్ కింద ఇస్తా ఉంది కొన్ని రాష్ట్రాలు 300 ఇస్తా ఉన్నాయి కొన్ని రాష్ట్రాలు 400 రూపాయలు ఇస్తా ఉన్నాయి అంటే యాసంగి పంటలో నూక అయితున్నప్పుడు రైస్ మిల్లర్ కి నష్టం జరగకుండా ఉండడానికి రైస్ మిల్లర్లకు ఇచ్చేటువంటి బోనస్ మొత్తం లెక్కేసుకుంటే రాష్ట్ర ప్రభుత్వం మొత్తం లెక్కేసుకుంటే నాట్ ఈవెన్ 10,000 కోట్ల రూపాయలు కూడా కాదు చంద్రశేఖర్ రావు గారు ఏం చెప్తారు గత 3 సంవత్సరాలుగా మేము కష్టపడి 120,000 కోట్ల తోటి కాళేశ్వరం ప్రాజెక్ట్ కట్టినము గత 3 సంవత్సరాలుగా రైతులకు రైతు బంధు ఇచ్చి 7 సార్లు రైతు బంధు ఇచ్చినం 7 సార్లు రైతు బంధిస్తే సుమారు 43,000 కోట్ల రూపాయలు రైతులకు ఇచ్చినం రైతు బీమా పేరిట సుమారు 5 నుంచి 10,000 రూపాయలు రైతన్నలకు ఇచ్చినం అని చెప్తారు మొత్తం కలిపి సారి చెప్పే లెక్కన చూసుకుంటే ఈ దేశంలో తెలంగాణ దప్తే ఎవరు రైతులకు పైసలు ఇస్తలేరు నేనే దగ్గర దగ్గర 2 నుంచి 3 లక్షల కోట్ల రూపాయలు రైతులకు ఖర్చు పెట్టినా అని చెప్పి ముఖ్యమంత్రి గారు చెప్తారు 3 లక్షల కోట్లు రైతుల కోసం ఖర్చు పెట్టినటువంటి ముఖ్యమంత్రి గారికి పట్టుమని 10,000 రూపాయలు కూడా కాదు ఏది యాసంగికి వారకాలానికి మధ్యలో వచ్చినటువంటి ఆ 17% ఆఫ్ డిఫరెన్స్ ఆఫ్ రైస్ ఏదైతుందో దానికి నాట్ ఈవెన్ 10,000 crores అయితే గవి ఇయ్యడం చేతనైతే లేక ముఖ్యమంత్రి గారు ఎన్ని మాటలు తిడుతున్నారా